พบรรยากาศน้ำตกน้ำโตน อยู่บริเวณฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอยเลยพี่น้อง ตอนแลงใกล้ค่ำมื้อนี้ได้มาบริเวณฝายน้ำล้นบ้านเต่างอยเลยพี่น้อง นี่คือฝายน้ำล้น ฝายน้ำล้น น้ำล้น อำเภอเต่างอย บ้านเต่างอย หรือว่าแก้งเต่างอยก็แม่น แก้งบ้านเต่างอยก็แม่นพี่น้อง นี่มามีน้ำแห้งแฮงก็มันนี่น้ำแห้งแฮงแล้ว แล้วก็สภาพของฝายน้ำล้นนี่ก็ผุพังหลายได้นี่ คือเป็นสภาพของน้ำผุพัง น้ำผุพังเสียหาย เนื่องจากน้ำหลาย น้ำหลายในปีนี้ น้ำท่วมพญาเต่างอยในปีนี้ เติมแล้วบ่ได้ท่วม คาดว่าปีหน้าอาจจะผุพังกว่านี้อีกเบิ่งแล้ว แต่ตอนนี้ก็ผุพังหลายอยู่นะ ตอนแลงใกล้ค่ำมื้อนี้เลยเอาภาพบรรยากาศฝายน้ำล้นบ้านเต่างอยมาให้เบิ่งมาให้ชม นี่คือเป็นภาพบรรยากาศฝายน้ำล้นพี่น้อง ฝายน้ำล้นอยู่บริเวณน้ำพุบ้านเต่างอย อำเภอเต่างอย น้ำแห้งครับ ตัวนี้เห็นภาพได้น้ำแห้งแล้ว บริเวณน้ำไหลตัวนี้น้ำแห้งแห้ง บริเวณฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอย มื้อนี้ได้ลงมาย่างนะ ในกลางน้ำพุเลยพี่น้องมื้อนี้ ลงมาย่างได้เสยเด้อมื้อนี้ เนื่องจากว่าน้ำมันแห้งเนาะ น้ำมันแห้งเลยภาพ มาย่างถ่ายบริเวณกลางน้ำพุพี่น้อง กลางน้ำพุเลยนี่ มาย่างถ่ายนะ นี่คือภาพเหตุการณ์น้ำพุแห้งพี่น้อง น้ำพุแห้ง น้ำโตน น้ำโตน แต่เก่าเคยแต่ถ่ายแต่บ่เคยลงมาปานนี้เลยพี่น้องเอ้ย บาดนี้มันน้ำแห้งเนาะ ได้ลงมา ก็มาจาอยู่กลางน้ำพุก็แม่น กลางห้วยกลางน้ำพุก็แม่น นี่คือภาพบรรยากาศน้ำพุบ้านเต่างอย อำเภอเต่างอย นี่น้ำแห้ง น้ำแห้ง มาตอนแลงเลยค่ะ มาตอนแลงแล้ว มาตอนแลง ตะเว็นใกล้ตก หรือเอาภาพบรรยากาศน้ำพุบ้านเต่างอยมาให้เบิ่งมาให้ชมแล้วพี่น้อง บรรยากาศก็เป็นตาตึกแฮแซ่มองแท้เบิ่งแล้วพี่น้อง ตึกแฮแซ่มองก็คือเบิ่งแล้วนี่ นี่คือภาพบรรยากาศน้ำพุบ้านเต่างอย อำเภอเต่างอยนะพี่น้อง คักบรรยากาศ แม่นเฮือนอยู่ใกล้ก็เป็นตาตึกแฮอยู่แท้นี่ แม่นเฮือนผู้ข้าอยู่ใกล้ อันนี้มันไกลเนาะ แม่นเฮือนใกล้ค่ำมาแล้ว มาตึกแฮก็คือเบิ่งว่าสิได้ปลาเบิ่งแล้ว คือมันคักได้ที่คัก คักพี่น้อง ตึกแฮก็คือสิได้เบิ่งแล้วนี่